ว่าแต่ละคนแต่ละคนวางความอยากไว้ ขอให้อยู่กับลมหายใจกับอุณาโลมให้ได้เถอะ ฝึกเอาเด้อ พวกใดอยู่ทางอื่นทางไกลก็เลย บ่มีผู้ใดอธิบายฮอดความรู้สึกได้แบบนี้เด้อ วิธีทำวิธีฝึกครับ เป็นระยะระยะอยู่ดอก วิธีบอกนะ บ่ให้หลับตา ให้ลืมตา ก้มนิดหน่อย เหลือบตาดูปลายจมูกตัวเอง คนที่มีคำบริกรรม หายใจเข้าพุท หายใจออกโธ หายใจเข้าพุท หายใจออกโธ ซ้ำ เอานี่เด้อ เหลือบตาดูปลายจมูก ปลายข้างบนเด้อ บ่แม่นปลายข้างล่าง เข้าใจบ่ ไม่ใช่ปลายข้างล่างนี่เด้อ นี่บ่แม่นปลายนี่ ลางคนมันเอาอีหลีเด้ ไม่เห็น โอ้ยเนาะ มันเป็นแต่ไปตีปากอีหลีเด้ อันไม่เห็น ข้างบนต้องมอง ต้องได้ว่าจังซี่เด้ เนี่ย อันนี้เด้อสู จะให้กูสูนดูหลาย ก้มนิดหน่อย ลืมตาทำเด้อ ก้มนิดหน่อย บ่แม่นก้มลงกระบาดนี่ได้นิดหน่อย มึงจักนิดหน่อยบ่เดี๋ยวนี้ จักน้อยนี่ แล้วเหลือบตามันจะเห็นลางๆ มันจะเห็นข้างเดียวคือข้างขวา ลางๆ ข้างขวา หายใจเข้าพุท ผู้มีคำบริกรรมเด้อ หายใจออกโธ หายใจเข้าพุทโธ ผู้บ่มีคำบริกรรมก็หายใจเข้าเลย ออก เข้า ออก ถ้าเฮาบ่คิด แม้เพียงชั่วขณะหนึ่ง ตัวนี้จะขึ้นทันทีเลย ความรู้สึกนิ่มๆ หน่วงๆ หรือนึบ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  บางคนก็บอกว่าเย็นๆ บางคนก็บอกว่าตึงๆ ระหว่างกลางหน้าผากกับระหว่างกลาง อย่าหลับตาเด้อ ถ้าหลับตาอย่างอื่นสิเกิด คือบ่ทันได้หลักอันมั่นคงนะ เฮาต้องทำจิตหนึ่ง คือว่าให้มันอยู่ในอันเดียว อารมณ์เดียว หม่องเดียว เรียกว่าจิตหนึ่งเพ่งอยู่ในความรู้สึกอันเป็นหนึ่ง บ่ได้ให้ไปเอาอันความรู้สึกอันอื่น ความรู้สึกขนลุกก็บ่ทันให้เอา ความรู้สึกโยกก็บ่ให้เอา โยกซ้ายขวา ความรู้สึกอิ่มๆ ตื้นตันคือสิไห้ก็บ่ให้เอา ขนหัวตั้งสักลากก็บ่ให้เอานะ แสงปุ๊บปุ๊บพับพับเกิดขึ้นก็บ่ไปให้เอา ให้เอาตัวนี้ตัวเดียวซะก่อน นอกนั้นมันสิเกิดมาผ่านเบิดละนา เอาที่หลังอันนั้น บ่เอาดอกว่านั่งเป็น เรียกว่ายังสิสำคัญกับการทำให้จิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อันหนึ่งเลย อารมณ์นี่เป็นอารมณ์อุเบกขาได้จังเกิดได้ คือมันบ่คิดเด้ มันจึงเป็นอุเบกขาได้ จึงเป็นเวทนาอยู่ เรียกว่าอุเบกขาเวทนา ความรู้สึกมีสาม ทุกขเวทนา บ่พอใจ พวกนี้ ทุกขเวทนา อนิฏฐารมณ์ ไม่พอใจ จั่งซั้น แต่พอใจอีก สุขเวทนา คือพอใจ เป็นจั่งซั้น อิฏฐารมณ์ พอใจ แต่อุเบกขาเวทนานี่ติ มันบ่เห็นนะ เนี่ย ตัวนี้ จั่งว่าให้เฮ็ด ให้เอาจิตหนึ่งให้มันตั้งมั่นให้ได้ เฮ็ดอยู่แค่นี้แหละ พวกเจ้านั่งจนชินแล้ว ทีแรกมันสินั่งนิ่งๆ ซะก่อนเด้อ แต่ว่าบ่ให้หลับตาเด้ ถอนสายตาขึ้นมาจากปลายจมูกบัดนี้ ตั้งโตตรงบัดนี้ ตั้งโตตรง สายตาเฮาสิเหลือบไปเบิ่งพุ้นเบิ่งพี้ได้สบาย หันคอไปเบิ่งพร้อมก็ได้ บ่ได้เหลือบแต่สายตาดอก หันคอไปเบิ่งพุ้น แต่ว่ารู้จักบ่คำว่า สติอยู่กับลมหายใจเข้าออก ความรู้สึกตัวก็อยู่ในอาการนิ่มนวลตัวนี้ สติหมายถึงรู้ลมเข้าออกนะ สัมปชัญญะคือรู้สึกตัว รู้สึกตัวในนี่ เวทนาในเวทนานี่เด้อ ที่เอิ้นว่าเวทนาในเวทนา อันเป็นอุเบกขาเวทนาได้จั่งเป็นได้นะ หันไปดูซ้าย หันไปดูขวา แหงนดูบน ดูบนข้างซ้าย ดูบนข้างขวา หรือจะก้มลงพื้น แหงนหน้าขึ้นดูดวงดาวได้ทั้งนั้น แต่ที่สำคัญรู้ลมเข้าออก ยังมีความรู้สึกอยู่กับลมเข้าออกกับความรู้สึกที่นิ่มๆ หน่วงหลัง ระหว่างกลางคิ้วหรือกลางหน้าผากเด้อ ความรู้สึกอื่นบ่ต้องไปสนใจมัน ให้เอาตัวนี้จนชินชำนาญซะก่อน นั่งชำนาญแล้ว นั่งท่าใดก็ตาม ชำนาญทุกท่าบัด ในท่านั่ง บัดนี้ยืน ยืนท่าใดก็ได้ ยืนยกขาก็ได้ จนชำนาญ ยืนเอียงๆ ก็ได้ ยืนพิงเสาก็ได้ ยืนพิงทางซ้าย ยืนพิงทางขวา ยืนพิงทางหลัง ยืนพิงทางหน้า ยืนพิงข้างๆ ก็ได้ แหลงแง่งอยู่ก็ได้ จนชำนาญ ชำนาญนี่คือรู้สึกลมเข้าออกกับอาการปีติเกิดระหว่างกลางคิ้วกลางหน้าผากคือเก่าเด้อ บัดนี้ยืนเดิน บัดนี้เดินไปเถอะ บ่ต้องไปจับก้าวขาก้าวหยังละ จับผิดลมหายใจคือเก่า กับอันความรู้สึกระหว่างกลางคิ้วคือเก่า กลางคิ้วกลางหน้าผากคือเก่าเด้อ เดินไปซ่าๆ ซะก่อน ยืนเดินนอน บัดนี้ เดี๋ยวเอาไว้ท่าไม้ตาย ท่านอน เอาไว้บัดนอน ให้ผู้คนฝึกให้มันชินชำนาญเพียงแค่ปฐมฌานนี่ซะก่อนเด้อ ยืนเดินนอนนั่ง ยืนเดินนั่งนอน บัดนอนเอาไว้เฮ็ดนะ เพราะว่ามันถนัดท่านั้น มันหลับง่าย ยืนเดินนอนนั่งบัดนี้ถนัด บัดนี้ก็เริ่มละ เริ่มสังเกตในความรู้สึกลมหายใจตัวเอง สิกขาแปลว่าศึกษา สิกขติแปลว่าสังเกตเด้อ ลมเข้าลมออกอยู่นี่ กวาดบ้าน ก็ให้มีสติรู้อยู่กับลมเข้าออกกับความรู้สึกนิ่มๆ นวลๆ กลางคิ้ว ต่อไปมันชินแล้ว มันสิถิ่มลมเอง แต่ว่ามันสิขึ้นนิ่มนวลระหว่างกลางคิ้วเฮาเอง กลางคิ้วกลางหน้าผากเอง หลายคนที่เข้าใจว่าอยู่ในท่าแห่งการทำความรู้สึกตัว เพิ่นว่า รู้สึกว่าทำงานอย่างนั้นนี่ก็รู้สึกตัวนะ รู้สึกว่าเหวี่ยงซ้ายเหวี่ยงขวานะ รู้สึกว่าล้างถ้วยล้างชาม รู้สึกว่าปัดกวาด เดี๋ยวมันคนละรู้สึกกัน พวกเจ้ารู้สึกอันนั้น มันยังสิไหลไปนำเวทนาอย่างอื่น อันพอใจมั่งบ่พอใจมั่งอยู่เด้ พวกเจ้าจับกายนั่น ให้จับใจเด้ บ่ได้ให้จับกายเด้ รู้สึกพี้ รู้สึกอยู่กับอาการปีติทั้งๆ ที่กายทำงานเด้ พี้ได้เอาตัวนี้ นั่นแหละจึงบอกว่าเน้นย้ำนักหนา เน้นย้ำว่าให้จับความรู้สึกอยู่พี้ บ่ได้ไปความรู้สึกว่าฮ้อนรู้หนาวรู้เด้ เหวี่ยงซ้ายเหวี่ยงขวารู้เด้ พี้ เอาอุเบกขาเลย อุเบกขาเวทนาเลย นั่นแหละจึงเน้นย้ำนักหนา ให้ทุกคนฝึกให้มันเป็นซะก่อน ยืนเดินนอนนั่ง บัดนี้เจ้าสิล้างถ้วยก็ซ่าง เจ้ารู้ว่ามือเจ้าล้างถ้วย แต่ว่าความรู้สึกเจ้าอยู่พี้ ผู้ใดสิเว้าคำใดมาก็ซ่าง มันสิบ่ส่งกระแสความคิดออกไปยืนยันตัดสินว่าผิดหรือถูกนะ อารมณ์มันสิบ่เกิด ทั้งๆ ที่รู้ว่าผิดว่าถูก อารมณ์มันสิบ่เกิด พอใจกับไม่พอใจสิบ่ไปเกิดเรื่องอื่น อุเบกขาอยู่นี่คือเก่า ก็รู้ทั้งรู้นั่นแหละ ว่าผิดหรือว่าถูก แต่ว่าแนะไปปุ๊บแล้วก็แล้วไปเด้ บ่ไปยืนยันตัดสิน บ่เอาตัวเองเข้าไปรับประกันเด้ ซั่นนี่แหละจุดหมาย จุดหมายก็คือว่าเฮ็ดจั่งใดเฮาสิอยู่กับความรู้สึกตัวของเฮาได้ รู้สึกนี่รู้สึกเป็นอุเบกขาเวทนาเด้ ซะก่อนเด้อ และฝึกไป ยืนเดินนอนนั่ง ทำการทำงาน ขับรถปั๊บ เป็นมึบๆ ขึ้นมาโลดดอก ผู้เขาเป็นแล้วนั่น มันบ่ได้คิดไปหาอดีตเด้ อนาคตก็เกิดบ่ได้เด้ เมื่อไหร่ที่เฮาบ่คิดถึงอดีต อนาคตก็เกิดไม่ได้ เดี๋ยวเพิ่นจึงมีคำศัพท์ว่า ถ้าเฮาไม่ห่วงอนาคตของตน ย่อมหลุดพ้นจากอดีตนั้นด้วย เพราะทุกสิ่งทุกอย่างเนี่ย เวลาเฮาคิด คิดถึงหยัง เอา ถ้าบ่แม่นอดีต สัญญาความจำแม่นบ่ เคล็ดลับของการภาวนานี่ก็คือว่า เฮาต้องสร้างความรู้สึกที่เป็นหนึ่งให้ได้ เข้าใจบ่นี่ ความรู้สึกที่เป็นหนึ่ง จักความรู้สึกที่เป็นหนึ่งบ่ ตะกี้เฮาปล่อยความรู้สึกไปกับบุคคลสัตว์สิ่งของ กับเรื่องราวต่างๆ กับดินฟ้าอากาศ แม่นบ่ บัดนี้เฮาสิรวมความรู้สึกมาให้มันมีแค่ว่าจุดเดียว ต้องหาจุดตั้งต้นให้มันได้ นี่แหละ จั่งว่าให้ ที่เป็นหยังคือจั่งเน้นเหลือเกิน เน้นย้ำตลอดเด้ การจับจุดอุณาโลม อุณาโลม นั่นแหละเรียกว่ารวมความรู้สึกทั้งหมด ให้มาอยู่แค่จุดเดียว ที่เฮามาตั้งไว้ตรงที่กลางคิ้ว กลางหน้าผากเฮาเอง ถ้าทุกคนอยู่ในความรู้สึกอันนี้ได้แล้ว การภาวนาก็บ่เป็นของยาก แล้วก็บ่ได้เกี่ยวกับท่า บ่แม่นต้องว่าต้องนั่งขัดสมาธิท่านั้นท่านี้ หรือกี่ชั่วโมงก็ช่าง ต้องเดินจงกรมเท่านั้นเท่านี้ กี่ชั่วโมงก็ช่าง หรือหลายๆ อย่างที่ว่านี่ ยังว่าให้เฮาตั้งจิตหนึ่งให้ได้ จิตหนึ่งก็ได้ ก็ว่าความรู้สึกที่เป็นหนึ่งก็ว่า สติระลึกรู้สึกตัวอยู่ในที่แห่งเดียวก็ว่า และเว้าหลายๆ ศัพท์ที่ให้เข้าใจนี่ เป็นหยังคือให้อยู่หน้าผาก เป็นเบื้องต้น คือเริ่มต้นให้มันเป็นแบบนี้ซะก่อน เพื่อหยัง ควบคุมความคิด ไม่ให้ไปติด ไม่ให้ไปคิดถึงบุคคล สัตว์ สิ่งของ ดินฟ้าอากาศ เรื่องราวต่างๆ ที่ผ่านมาแล้วในอดีต จึงบอกให้ทุกคน มันก็แค่รวมความรู้สึกให้เป็นหนึ่ง จักบ่ เป็นความรู้สึกหนึ่งที่อยู่ในกาย ฟัง เป็นความรู้สึกหนึ่งที่อยู่ในกาย กายเวทนาจิตธรรมนี่ แต่บัดนี้ หลักสูตรการสอนเพิ่นว่า ลมหายใจน่ะ คือกายในกายอันหนึ่ง เวทนาในเวทนาก็หมายกายในกายเหมือนเดิมเด้ จิตในจิต คำว่าจิตในจิตคือ อย่าเอาความรู้สึกหนีออกจากกายเหมือนเดิม เข้าใจบ่นี่ จิตกับผู้รู้ ผู้รู้ก็คือรู้หยังก็รู้สึกโตนี่แหละ สติ จิตหยังก็รู้สึกโตเฮานี่แหละ นึกถึงความรู้สึกโตที่เฮากำหนดขึ้นไว้ตรงกลางคิ้วกลางหน้าผากนะ นี่จั่งว่าเน้นย้ำว่าให้ทุกคนทำให้บ่อย ทำให้มาก ทำให้ชิน ที่ว่าเริ่มต้นแรก ให้จับลมหายใจ แล้วให้อุณาโลมเกิด หรือปีติให้มันเกิด เป็นปีติหรือความรู้สึกที่อยู่ระหว่างกลางคิ้วเฮานี่ เฮาเอาปีติเดียว เฮาเอาความรู้สึกเดียว ปีติมีห้าอย่างก็อธิบายมาเรื่อยๆ อยู่ แต่นี่เฮากำหนดขึ้นให้อยู่ในที่เดียว อันนี้นี่แหละจั่งว่าระบบเทคนิค เฮาใส่แบบเทคนิคมันเลย ทำให้เกิดขึ้นรวมจุดเดียวจุดหนึ่ง ทำให้เกิดขึ้นที่จุดหนึ่ง ภาวนาจึงว่าทำให้เกิดขึ้น หรือ นั่นแหละ ทำให้เกิดขึ้นนั่นแหละ ทำให้ความรู้สึกเกิดขึ้นในกายที่จุดใดจุดหนึ่ง ภาวนานี่ ภาวะภพ ภพคือความรู้สึกเด้อ ความรู้สึกที่มันไปเกิดกับบุคคลสัตว์สิ่งของที่เฮาคิดไป แต่ว่าบัดนี้เฮาจะทำให้เกิดความรู้สึกขึ้นมาที่จุดเดียว คือการรวมความรู้สึกไว้จุดเดียว จุดกลางคิ้วกลางหน้าผากนะ ให้พากันเข้าใจซะนะ นาก็แปลว่าจิต ก็ว่าความคิดที่มันไปต่างๆ นานา นา หมายถึงใจนั่นแหละ หมายถึงความคิด หมายถึงใจนั่นแหละนะ เพิ่นเว้ารวมภาษาบาลีมันอันนั้น นี่คันแปลเอาโตมันเป็นความรู้สึกเฮาโลด นั่นแหละ นาก็เหมือนกับนานาจิตตังนั่นแหละ ภาวนา ภพทั้งหลายย่อมหมุนไปกับความคิด ความคิดก็คือนานาจิตตังล่ะ คิดไปรอบโลกรอบจักรวาลอยู่นี่ เรื่องผู้นั้นเรื่องผู้นี้ อันนั้นอันนี้ที่มันเกิดขึ้น บาดนี้ เฮาสิรวมความรู้สึกไว้ในจุดเดียว การที่สิรวมความรู้สึกไว้ในจุดเดียวได้ จะต้องบ่คิดถึงสิ่งอื่นเด้ คิดถึงกาย กายก็คือลมหายใจ ลมหายใจนี่แหละคือกายในกายอันหนึ่ง เมื่อเฮาตั้งสติหมายถึงนึกถึง คิดถึง นึกถึง ระลึกถึง ระลึกถึงลมเข้าลมออก ลมเข้าลมออก จนเกิดความรู้สึกที่ระหว่างกลางคิ้ว แต่ว่าสิเว้าลัดขั้นตอนบ่เข้าใจอีก เป็นหยังวะ ระบบเทคนิคเฮานี่ เหลือบตา ไม่ใช่หลับตา ลืมตาทำ มื่นตาเฮ็ด แต่ว่าเหลือบตา เหลือบตา เอาสายตานี่โฟกัสเข้าไปที่ปลายจมูกของเจ้าของเอง เพ่งเข้าไปในจุดเดียว โฟกัสไปในจุดเดียว แล้วหายใจเข้าออกธรรมดา บ่ได้ยาว บ่ได้สั้น ธรรมดา ถ้าอยากให้จุดหนึ่ง จิตหนึ่ง ความรู้สึกหนึ่ง ความรู้สึกเดียว ที่มันเกิดขึ้นกลางคิ้วกลางหน้าผากเฮาได้นั่น จะต้องนั่งเฮ็ดซะก่อนทีแรกน่ะ นั่งท่าใดก็ได้ นั่งอยู่เก้าอี้ โซฟงโซฟา นั่งขัดสมาธิ เหยียดซอย ได้เบิด เหลือบตาดูปลายจมูก ก็คือต้อง คือว่าให้ก้มลงจักหน่อย เพื่อบ่ให้คอมันปวด เพื่อบ่ให้ตามันขัดมันเคือง บ่ให้ตาขัดเคือง เป็นที่สบาย เหลือบตาเพ่งใส่ จ้องใส่ โฟกัสใส่ปลายจมูก ต้องมองอยู่น้อยๆ นั่นแหละ มันบ่ได้เห็นทั้งเบิดเด้อ นี่ เอาผู้ฝึกเริ่มใหม่นำ แต่บ่เว้าโดยละเอียดมันบ่เข้าใจ สำหรับผู้เริ่มใหม่มันสิงง ทีนี้ก็หายใจเข้าหายใจออกอยู่หั่นแหละ สำหรับคนที่คิดมาก ให้ใส่คำบริกรรมเข้าไป พุท ลมเข้า โทออก พุท ลมเข้า โทออก 2 3 4 5 นาที จนกว่ามีความรู้สึกอันหนึ่งเกิดขึ้นระหว่างกลางคิ้วกลางหน้าผาก นึบ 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 ความรู้สึกสิกล่าวเป็นภาษานี่ มันยากอยู่ บางคนก็ใช้คำว่าเป็นนิ่มๆ นวลๆ นึบ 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 บางคนก็ใช้คำว่าเป็นต้นๆ บางคนก็ใช้คำว่าเป็นตึงๆ บางคนก็ใช้คำว่าเป็นเสียวๆ บางคนก็ใช้คำว่าเป็นตุบๆ ตุบๆ ก็ว่าไป แต่ว่ามันบ่ได้แฮงปานนั้นดอก แต่ว่าก็คือความรู้สึกของเขา เขาเว้ามาคือว่าหั่นล่ะ มันเป็นเขาเว้ามา นี่แหละ วิตกหมายถึงลมเข้าออก วิจารประคองความคิดเอาไว้อย่าหนีจากลมหายใจ ปีติเกิด นี่เรียกว่าปฐมฌาน ยืนอยู่จุดนี้ ในความรู้สึกตัวคือ รู้สึกตัวอยู่จุดเดียว จุดเดียวคือความรู้สึกตัวนี่แหม สัมปชัญญะแปลว่ารู้สึกตัวเด้ รู้สึกตัว แต่ว่าเฮาเอามาไว้จุดเดียว กลางคิ้วกลางหน้าผาก เท่านี้ สติระลึกนึกถึง สตินึกลมเข้าออก เข้าออก สัมปชัญญะคือรู้สึกตัวในระหว่างกลางคิ้วนี่ นี่เอง จึงเรียกว่าปฐมฌาน วิตกวิจารปีติสุขเอกัคคตานั่นคือตำราเพิ่นว่า มันก็เป็นปีติล่ะ ปีติหมายถึงว่า ความคิดมันถูก ความคิดนี่ถูกระงับไว้อยู่ในสติเดียว คิดเดียว คิดถึงสิ่งเดียวคือลมหายใจเข้าออก วิตกวิจารประคองไว้ ปีติเกิด เมื่อคำว่าปีติเกิด หมายถึงว่ามันได้พักความคิด ใจมันได้คิดก็ว่า จิตมันได้พักก็ว่า ใจได้พัก จิตได้พัก ปีติเลยเกิด เลยเอิ้นว่าสุข เป็นเอกะ เอกะแปลว่าหนึ่ง คตาก็คืออารมณ์ที่เป็นหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง จิตเป็นหนึ่งแล้วบัดนี้ อะไรให้ทุกคนจับให้มั่นตรงนี้เด้อ จับจุดนี้ให้มันได้ จับจุดนี้มันมั่นคง บัดนี้ก็ยืนก็เฮ็ดเป็น เดินก็เฮ็ดเป็น นั่งก็ทำเป็น นอนก็ทำเป็น หมายถึงว่าทั้งลมหายใจเข้าออก ตลอดทั้งมีอาการปีติ หรือความรู้สึกหนึ่ง ความรู้สึกอันเดียวที่อยู่ในกาย ที่มันหน่วงๆ อยู่กลางคิ้วกลางหน้าผากเฮานั่นแหละ ยืน เดิน นอน นั่ง เป็นได้ทุกอิริยาบถ ยืน เดิน นอน นั่ง เป็นได้ทุกอิริยาบถแล้ว ต่อไป คำว่าทุติยฌานไปเป็นแบบใด ถ้าเฮาพยายามอยู่ในปัจจุบันเด้อ นิพพานก็อยู่ในปัจจุบัน ความดับความเย็นอยู่ในปัจจุบัน ความดับความเย็นอยู่ในเฮาเอง บ่มีผู้ใดเอาความดับเย็นให้เฮาได้ หนทางแห่งความดับเย็นก็ลมหายใจ สติรู้ลมเข้า รู้ลมออกอยู่หั่น ถ้าคนเข้าใจ ภาวนาเข้าใจคักๆ มีสติแนบอยู่กับลมตลอด บ่ต้องปล่อยไปฌานสอง บ่ต้องปล่อยไปที่สาม เอาแค่ปฐมฌานนี่ รู้ลมเข้า รู้ลมออก กับมีอาการปีติเกิดขึ้นระหว่างกลางคิ้วเฮานี่ แนบอยู่กับลมได้ตลอด บ่มีการง่วง บ่มีการหลับพร้อม สิบอกให้ บ่มี มันปล่อยไปสอง ปล่อยไปสามก็หลับไปละบัดนี้ บางทีก็ปล่อยไปจั่งซั้น ก็บางทีก็ตื่นเต้นตกใจไปพร้อม เพราะว่าอาการบ่เคยพ้อ ความสั่นความโยก หรือความขนคิงลุก วื้อวื้อขึ้น เป็นคือหญ้าคาตั้งขึ้นเบิดหัวนี่ก็เป็นเด้ วืดวืดขึ้นคือสิลอยขึ้นนี่ก็เป็นเด้ ส่วนมากสิตกใจออกมาก่อนแล้วย้าน เนี่ย ก็เลยว่าเอาแค่นี้ รู้ลมเข้ารู้ลมออกนี่ แล้วก็มีอาการปีติอยู่นี่ เพ่งอยู่หม่องเดียวนี่มันสิไปไสวะ เดี๋ยวมันก็เห็นความคิดไปแล้ว กลับบ้านแล้ว ดึงกลับมา ไปแล้วหาหมาแล้ว กลับมาหาแมวแล้ว กลับมา เนี่ย เห็นความเกิดดับไปพร้อมเด้นั่นน่ะ เห็นอนิจจังอนัตตาไปพร้อมกันเลยเด้อ ถ้ามันสิคิดปรุงแต่ง อ้าว มึงกำลังเข้าไปยึดเนาะ ทุกข์ละ ภพเกิดละ เนี่ย อารมณ์เกิดน่ะ ทุกข์เกิดแล้ว นี่ เอาแค่นี้หนึ่งเด้ บ่ได้ไปเอาหยังลึกล้ำขนาดนั้นเด้ ถ้าสิพิจารณาจริงๆ ติ บ่ได้พิจารณาข้างในฌานดอก ถ้าสินั่งพิจารณาจริงๆ สมมุติว่าเฮาจะเอาข้ออรรถข้อธรรมอันใดอันหนึ่งมา นั่งนึกเอามันคักๆ เลยนี่ก็ได้ นี่ เวลาพิจารณาอีหลีก็เลย นั่นแหละ แต่ว่าบางทีมันสิกระเด็นไปทางใหม่ เพิ่นก็เลยเอาความรู้สึกตัวประกอบแหน่ เลยเอาแค่ปฐมฌาน รู้ลมเข้าลมออก รู้สึกตัวในลมนี่ เอาอาการปีติเนิบๆ ไว้นี่ไว้ บัดนี้มันสิคิดเรื่องอรรถเรื่องธรรมปล่อยคิดเลย แต่ว่าให้มีความรู้สึกโตเด้ ฟังดีๆ เด้อ อันนี้เด้อ เฮา เฮามีความรู้สึกตัวในนี่ แต่ความคิด คิดเรื่องนั้น เรื่องนั้น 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 คิดไป คิดไปไสก็ซ่าง สิม้วนลงในความบ่เที่ยงแท้แน่นอน บ่จีรังยั่งยืน ม้วนลงในที่สุดแห่งความแตกความดับนี่หนึ่งเด้ ลงหม่องนี่ อนิจจังทุกขังอนัตตานั่นเด้ ถ้าเฮาเข้าไปยึด เฮาก็ทุกข์ โอ้ เพราะว่าเฉพาะกูทุกข์ โอ้ เฉพาะเขาพากันทุกข์กันเนาะนี่ เพราะว่าเขายึด เขาอยากได้ดังใจ เขาอยากให้มันเป็นแบบนี้ ให้มันไปแบบนั้น นั่นแหละ แค่นี้เด้ อย่าไปเอา บ่ต้องไปสะออนดอก ผู้ใดสูงๆ ก็ดี คำว่าสูงๆ คือสมาบัติ 8 จังซี้ คือเจ้าว่านั่นนะ คือเขาเจ้าว่า คนมันหวังไปหม่องพุ้น มันไปยึดหม่องพุ้น มันก็เลยว่า แม้แต่ความสงบก็เลยบ่ได้ เพราะว่าอยากสงบ แม้แต่การบรรลุก็บ่ได้ เพราะว่าอยากบรรลุ มันเอาตัวเองเข้าไปปฏิบัติ อยากสงบนั่นแหละ เอิ้นว่าเอาตัวเองเข้าไปปฏิบัติ เลยเป็นตัวเป็นตนขึ้นมา มันเอาตัวเองไป มันบ่เข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันคือลมเข้าลมออก สติก็คือลมเข้าลมออกนี่ละ เอาหม่องนี้ละ ผู้ใดเฮ็ดได้ละ หังสิเข้าใจเองดอก จั่งซั้น มันสิพิจารณาดอก มันพอกำลังของมันเองแล้วก็ดี นั่นแหละ